กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ หนึ่งเดือนท่านกำหนดไว้ นับตั้งแต่วันออกพรรษา ถึงขึ้น 15 ค่ำเดือน 12 สิ้นสุดเวลา เป็นการละทานล้ำค่า สืบทอดนานมาแต่ครั้งพุทธกาล ขอเชิญชาวพุทธร่วมใจกันทำบุญทอดกฐิน บำรุงพระสงฆ์ผู้ทรงศีล ธำรงพุทธศาสน์ยืนนาน หลอมรวมศรัทธา เพิ่มพูนกุศลบุญทาน ต่อยอดประเพณียาวนาน ทอดกฐินทานตามกาลเวลา สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธาปัญญา ขจัดความตระหนี่ห่างไกลชีวา สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า สร้างเหตุปัจจัยด้วยศรัทธา ด้วยปัญญารู้เห็นธรรมตามจริง ขอเชิญสาธุชน ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุตนตนจุองค์องค์ ได้เมตตาแผ่ปารมีมาเป๋นนวโลกุตระ ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมแสงอรุณ ซึ่งโดยปกตินั้นครูบาอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม จะเข้ารายก๋าน จะจัดรายก๋านในช่วงเวลานี้ แต่วันนี้ต้านอาจ๋ารย์ได้เมตตามอบหมาย มอบเวลาหื้อกับอาตมาภาพได้เข้ารายก๋านแตนต้านอาจ๋ารย์ เนื่องโดยว่าใก้มาแล้วสำหรับกฐินทานของวัดบรรพตสถิต และก็งานก๋านของครูบาอาจ๋ารย์ ต้านอาจ๋ารย์วรรณชัย ชยานันโท ในวันตี้ 26 ตี้จะเถิงนี้ วัดม่อนฤๅษี วันตี้ 26 ตี้จะเถิงนี้ ซึ่งต้านอาจ๋ารย์ก็ได้ถวายเวลามอบเวลามากับหื้ออาตมา เพื่อจะได้ชี้แจง แสดงเถิงงานตี้จะเถิงนี้ ได้บอกกล่าวข่าวบุญอันนี้หื้อกับศรัทธาญาติโยมได้ฮับทราบ เพลงต้นรายก๋านตะกี้อู้เถิงเรื่องกฐินทานเนาะ ศรัทธาญาติโยมตังหลาย ในช่วงนี้หลายคนก็ โอ้ หลับต๋าก็ได้ฮู้เรื่องกฐิน ลืมต๋ามาก็หันซองกฐินเนาะ หลายคนก็อาจจะอิ่มบุญ อิ่มจ๋นแป้ไปเลย ตั้งแต่ต้นเดือนแฮม 1 ค่ำ เดือนเกี๋ยงมาจ๋นเถิงบ่าเดี่ยวนี้จะขึ้น 15 ค่ำแล้ว วันนี้วันตี้ 24 ศรัทธาญาติโยม ขึ้น 12 ค่ำเดือนยี่ 12 ค่ำเดือนยี่ วันตี้ 24 ก็เหลือแหมบ่กี่วันเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย กฐินทานก็จะหมดในวันตี้ 27 นะ ก็จะหมดแล้วนะ หมดแล้วก็เซาะหาบ่ได้แล้ว กฐิน 2566 หลังวันตี้ 27 จะไปเซาะตานไหนจะเป๋นกฐินไปบ่ได้เนาะ ก็จะก๋ายเป๋นเพียงผ้าป่าสามัคคีเท่านั้น เอ้า ศรัทธาญาติโยมมาปบปะกั๋นวันนี้ ก่อนจะอู้จ๋าในเรื่องข่าวคราวข่าวสารงานบุญต่างๆ ของครูบาอาจ๋ารย์ตี้ต้านเจ้าได้มอบหมายหื้อกับอาตมาได้ทำหน้าตี้ตรงนี้ ก็ทักทายกับศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย ขอธรรมะสวัสดีกับทุกท่านทุกคนเนาะ ช่วงนี้อาจจะบ่ได้ปบได้ปะกั๋นกับศรัทธาญาติโยม เพราะกิจกรรมของคลื่นสีขาวทั้งหมดนั้นเนาะ เฮาก็บ่มีอะหยังตี้จะจัดในช่วงนี้ มีเพียงแต่กฐินของครูบาอาจ๋ารย์แต่ละวัดแต่ละวา ก็ได้ปบกับศรัทธาญาติโยมเพียงแต่ละพื้นที่ตี้เปิ้นมีงานแล้วอาตมาสามารถไปร่วมงานได้ ก็ไปปบไปปะกั๋นอยู่ แต่ส่วนใหญ่แล้วศรัทธาตี้ฟังอยู่ บางคนเฮาก็บ่เกยได้หันหน้าหันต๋ากำเตื้อ บางพ่องก็เพียงแต่ได้ยินเสียงกั๋นเนาะ ตะวานี้ไปแอ่วตี้ปู๊น ศรัทธาอี่ป้ออี่แม่ตังหลาย ไปธุระ ไปธุระงานของครูบาอาจ๋ารย์เนาะ ตี้วัดเหล่าป่าตาล ต้านอาจ๋ารย์บดินทร์ ศีลสังวโรเนาะ วัดเหล่าป่าตาดปู้นนะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ซึ่งต้านอาจ๋ารย์ได้มีพิธีกรรมพิธีก๋านในก๋านมอบตี้ดินหื้อกับวัดเหล่าป่าตาด ก็ไปทุกครั้งตี้ได้ไปแอ่ว ไปแอ่วหรือว่าไปร่วมบุญกับครูบาอาจ๋ารย์ตี้วัดเหล่าป่าตาดนั้น ก็จะได้ปบปะกับศรัทธาญาติโยมปี้น้องตางแม่แจ่มตี้เปิ้นฟังรายก๋านธรรมะของเฮา ขณะนี้ก็คงจะฟังอยู่เนาะ ศรัทธาญาติโยมตังหลาย จ๋ำได้ว่าครั้งนึ่งตี้ไปร่วมงานเนี่ย มีโยมแม่ต้านนึ่งดีใจ๋ อี่แม่มารอปบกับต้านมหา อยากจะถวายของหื้อกับต้านนะ ก็เปิ้นก็ได้ถวายหมวก หมวกใบเนี้ย ศรัทธาญาติโยม ตี้ได้ถวายจากอันแม่แจ่มมาเนาะ อำเภอแม่แจ่ม วัดเหล่าป่าตาดนั้น ซึ่งก็ เอ๊ะ จ๋ำบ่ได้ว่าโยมแม่ตี้ถวายจื้ออะหยังเนาะ แต่วานี้ไปก็กะว่าจะเซาะหาจะถามเปิ้น โอ้ อันไปเป๋นว่าอันเปิ้นจัดงานต๋อนเจ๊า ศรัทธา ประมาณ 6 โมงป๋าย 7 โมงเนี่ย เปิ้นจัดงาน คนเฒ่าก็อาจจะบ่สะดวกในก๋านจะมาร่วมงานเนาะ จะมีเพียงบางส่วนตี้ได้รับหนังสือเชิญมาร่วมงาน เปิ้นก็มาร่วมงานหน่วยงานราชการต่างๆ พอจบงานแล้วก็บังเอิญว่าคุณชฎาพร แม่เศรษฐีนี เศรษฐีใจ๋บุญของอำเภอแม่แจ่มนะ ซึ่งเป๋นเจ้าภาพในงานนั้น โดยเป๋นผู้ตี้สนองขงขวายทำหื้อเกิดมีก๋านซื้อตี้ดินเพิ่มเติมขึ้นมาถวายวัดเหล่าป่าตาด ต้านก็เสร็จงานแล้วก็จวนอาตมาและต้านอาจ๋ารย์พระครูกัลยาณปราโมทย์ ไปทัศนศึกษา ไปดูวัดตี้เปิ้นจะตานกฐินในวันตี้ 25 นี้นะ ศรัทธาญาติโยม จื้อว่าวัดอันดอยฮวกเนาะ วัดดอยฮวก ก็เลยได้ตวยเปิ้นไป ไปแอ่วตวยเปิ้น ก็ไปปบปะกับอันศรัทธาญาติโยม มีแม่บัวถา แม่คำป้อ แม่ตาคำ แม่ผา ป้อหนานอุทิศเนาะ ก็ได้ถามเปิ้นว่า อันฮู้จักคนตี้เปิ้นทำว่อมก่อจ๊ะเนี่ย อาตมาได้ว่อมมาอัน บ่ฮู้ว่าโยมแม่ต้านใดเปิ้นถวายมา โยมแม่บัวถาก็ว่า อ๋อ ฮู้ก่า ฮู้ก่า วันนั้นอี่แม่ก็ไปตวยว่ะ โยมแม่คำป้อนะก่า อี้นะ โยมแม่คำป้อ อี้นะ โอ้ ก็อนุโมทนาบุญขอบคุณโยมแม่คำป้อเน่อ ระลึกนึกเถิงอยู่ แต่วานี้บ่ได้ปะกั๋นสักกำ โอกาสไปหน้า ถ้าได้มีโอกาสไปตี้แม่แจ่มก็คงจะได้ปะโยมแม่คำป้อเนาะ ปะกั๋นแหม แต่วานี้ก็ไปเยี่ยมตี้วัดอัน วัดดอยฮวกเนาะ ศรัทธาญาติโยม วัดดอยฮวกนั้นเปิ้นก็จะมีงานในวันตี้ มีกฐินเปิ้นเนาะ วัดดอยฮวกจะมีกฐินเปิ้นเหมือนกั๋น กฐินเปิ้นฮู้สึกว่าจะเป๋นวันตี้ 20 25 เนาะ ขอผ่อกำเนาะ วัดดอยฮวก แต่ว่าได้ฮับปากกับป้อหนานอุทิศว่า เออ อี่ป้อ เดี๋ยวถ้าไปได้มีโอกาสเข้ารายก๋านนะ จะแจ้งหื้อศรัทธาญาติโยมได้ฮับทราบว่ากฐินของอี่ป้อวันใดอี้เนาะ วัดดอยแม่ ดอยฮวกอี้นะ โอ้ อาตมาถ่ายรูปไว้ เอาไปไว้ตี้ไหนศรัทธา วัดดอยฮวก วัดดอยฮวก เดี๋ยวขอผ่อกำนะศรัทธา เออ ได้ละ หันละ หันละนะ เอา กฐิน เป๋นกฐินวัดดอยฮวกนะ ก็เป๋นกฐินวัดดอยฮวกในวันตี้ มหากฐินวัตรภูมิ ภูเพชรเนาะ วัดพระธาตุดอยฮวก กำหนดทอดถวายพร้อมกั๋นลู่ในวันตี้ 25 พฤศจิกายน 2566 ขึ้น 13 ค่ำเดือน 11 โดยคณะเนาะ โดย ณ วัด ณ 14 ณ วัตรภูมิภูเพชร วัดพระธาตุดอยฮวก ทำพิธีนะ เริ่มทำพิธีทอดถวาย ถ้าทอดถวาย ช่วงเวลา 19.30 เริ่มงาน เริ่มงาน ถวายภัตเครื่องสักการะของพระพุทธเจ้า เสร็จพิธี เดินทางไป ณ วัตรภูเพชร วัดพระธาตุดอยฮวก เจริญพระพุทธมนต์ ทำพิธีมหากฐิน อ๋อ อันนี้วันตี้เปิ้นมีเป๋น เป๋นวันตี้ 25 เนาะ ศรัทธาญาติโยม อ่ะ ก็แจ้งหื้อศรัทธาญาติโยมทราบเนาะ ปี้น้องตางแม่แจ่มของเฮาเนาะ ตางแม่แจ่มของเฮา ใผอยู่ใก้ก็ไปร่วมก๋านร่วมงานเนาะ วัน มี 2 วัน เอาสุมา ตะกี้วันตี้ 25 เนาะ วันตี้ 25 เนี่ย เปิ้นจะเริ่มอันเป๋นลักษณะดากฐิน ณ วัดตระภูเพชร วัดพระธาตุดอยฮวก วันตี้ 26 นั้นก็ ตี 4:30 จะเริ่มพิธีตั้งแต่หั้น สักการะหลายสิ่งหลายอย่าง ก็เจริญพรหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบเนาะ ก็ไปร่วมบุญกฐินกั๋นได้เนาะ ปี้น้องตางแม่แจ่มของเฮา วัดตระภูเพชร วัดพระธาตุดอยฮวก มหากฐิน ตี้ตางแม่แจ่มได้ไปแอ่วเนาะ ศรัทธาก็โสดไปแอ่วหาเปิ้นต๋ามตี้เปิ้นได้นิมนต์ไป ความจริงก็รีบร้อนจะกลับลำปางอยู่เหมือนกั๋น แต่ฉลองศรัทธาญาติโยม แล้วก็ขอบคุณคุณโยมน้องพรเนาะ ตี้อันบ้านแม่ปาน แต่ว่าคุณโยมพรเปิ้นก็ได้เอาอันกล้วย เปิ้นได้เอากล้วย กล้วยอ่อง กล้วยน้ำว้า กล้วยอ่องเนี่ย โอ้ เป๋นเคี้ยใหญ่ๆ เนี่ยนะ กล้วยแก่นใหญ่เนี่ย ก็จะเอามาขอขนมข้าวต้มงานกฐินเนาะ คุณโยมพร ก็คงจะฟังอยู่ ก็ขออนุโมทนาบุญสำหรับของฝากทั้งหมดทั้งมวลตี้ฝากมา ถั่วเน่าเมอะก็ดี แล้วก็อันกล้วยเนาะ ตี้เอาฝากมาก็ถวายครูบาอาจ๋ารย์ส่วนนึ่ง เอาปิ๊กมาลำปางส่วนนึ่ง อนุโมทนาบุญ ปิ๊กมาลำปางแล้วก็ได้มาเตสน์เนาะ ศรัทธาเปิ้นนิมนต์ไปเตสน์ ก็โยมแม่จันตาราชคม ได้นิมนต์ไปเตสน์ธรรมาลัยโผดตี้บ้านของโยมแม่ เพื่อเป๋นมังคละ เป๋นมงคล ความจริงเปิ้นจะทำต๋อนเจ๊า จะได้ถวายเพลตวย แต่ว่าอาตมาและท่านอาจ๋ารย์วันใหม่เดินทางมาเถิงปอจะบ่าย ปอบ่าย 3 โมงแล้ว ศรัทธาก็เอาบ่าย 3 โมงนั้นน่ะเนาะ เตสน์ธรรมาลัยโผด แล้วก็ปิ๊กมาวัดบรรพตสถิต เสร็จภารกิจตี้ไปเจียงใหม่ ศรัทธา ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายเนาะ จะอู้แต่เรื่องงานก๋าน ก็เดี๋ยวจะบ่ได้สาระธรรมมาแบ่งปั๋นศรัทธาสักเล็กสักน้อย ศรัทธาก็จะว่า โอ้ วันนี้นาฟ้าวไปเสียแล้ว บ่ได้สาระธรรมจากท่านอาจ๋ารย์เลย ศรัทธา ก๋านทำบุญสุนทรทานเพื่อจะขจัดความตระหนี่ถี่เหนียว หรือว่าความหันแก่ตั๋ว คนเฮาโดยธรรมชาติแล้วจะหันแก่ตั๋ว เปิ้นบอกว่าเป๋นธรรมชาติ เป๋นสันดานลึกๆ ของมนุษย์คนเฮาทุกคนนะศรัทธา ใผจะฮู้ตั๋วหรือบ่ฮู้ตั๋ว ใผจะยอมฮับหรือบ่ยอมฮับก็แล้วแต่ ทุกคน แม้กระทั่งสัตว์ มีความหันแก่ตั๋ว แต่สิ่งตี้จะทำหื้อความหันแก่ตั๋วลดน้อยถอยลงไปนั้นก็คือความเมตต๋า ความเมตต๋ากรุณา ของใผของคนใดมีนัก ความหันแก่ตั๋วมันก็จะค่อยลดน้อยลงไป ลดน้อยลงไป เปรียบเทียบหื้อหันชัดๆ ศรัทธาญาติโยม ถ้าเฮามีความฮัก เฮามีความเมตต๋าต่อสิ่งใดก็ต๋าม ต่อคนใดก็ต๋าม ความหันแก่ตั๋วเฮาจะน้อยลง หรือว่าบางทีสำหรับคนคนนั้นเฮาบ่มีความหันแก่ตั๋วของเฮาเหลืออยู่เลย เหลืออยู่เลย อย่างเช่นเฮามีลูกเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย โดยเฉพาะคนตี้มีครอบครัวแล้ว มีเป๋นคุณป้อเป๋นคุณแม่ เกยเป๋นคุณป้อเกยเป๋นคุณแม่มานั้น โดยเฉพาะตั๋วของคุณแม่เองนั้นน่ะ ศรัทธาญาติโยม เวลามีลูก เริ่มต้นมีลูกมาแล้วนี่ เกยอยากจะกิ๋นหยัง เกยชอบจะกิ๋นหยัง ถ้าเป๋นของตี้แสลง ของเผ็ด ของแสบร้อน ก็จะเลิกไปเลย บ่หันแก่ปาก บ่หันแก่ตั๋ว บ่หันแก่กิ๋น กั๋วห่วงใยลูกตี้อยู่ในต๊อง อันอย่างตี้ลำๆ เกยได้กิ๋นก็สละออกไป บ่กิ๋นละ เป๋นห่วง กั๋วน้องน้อยในต๊องจะมีปัญหา ก็บ่กิ๋นสิ่งนั้น บ่บริโภค บางคนนี่ เอาง่ายๆ ว่าเกยกิ๋นเหล้ากิ๋นยาเนาะ คบเปื้อนคบฝูง โอ้ ปอทราบว่าคุณหมอวินิจฉัยแล้ว หรือว่าไปตรวจคุณหมอบอกว่ามีน้องน้อยแล้วดีใจ๋ ก๋ายเป๋นคนตี้เลิก เลิกก๋านดื่มเครื่องดองของเมา ดื่มสุราเมรัย ก็เพราะว่า มีความฮักเกิดขึ้นในจิตในใจ๋ ความหันแก่ตั๋ว ความตี้เกยอยากนั้นอยากนี้ ในส่วนตั๋วนี้ตัดออกไป ทีนี้ก็ไปเซาะหากิ๋นของตี้มีประโยชน์ มีประโยชน์ต่อใผ มีประโยชน์ต่อน้องน้อยตี้อยู่ในต๊อง บ่ใจ้มีประโยชน์ต่อตั๋ว บางสิ่งบางอย่างกิ๋นเข้าไปเนี่ย เพื่อจะบ่ลำสักเล็กสักน้อย บ่ลำสักกากอะ ศรัทธา แต่ก็พยายามกิ๋น กิ๋นเพื่อจะบำรุงน้องน้อยตี้อยู่ในต๊อง จิตใจ๋ส่งไปหื้อกับน้องน้อยตี้อยู่ในต๊อง เรียกว่าสายเลือดของตั๋วเก่าตี้อยู่ตังใน ความหันแก่ตั๋วของตั๋วเอง ตี้เกยมีเนี่ย เกยสะดวกสบาย เกยเยียะหยังต่างๆ นี่ พยายามลดทอนตัดออกไป เพื่อจะได้ดูแลคนตี้อยู่ตังใน ตี้เฮาฮักเขา ตี้เฮามีความเมตต๋าต่อเขานั้น หื้อนักขึ้น หื้อมากยิ่งขึ้น ศรัทธาญาติโยมตังหลาย ทีนี้อันนี้ในส่วนของเฮาจะหันชัดว่า เออ มันเป๋นอย่างอี้โล เกยมีความหันแก่ตั๋ว พอเฮามีความฮักต่อสิ่งใดสิ่งนึ่ง มีความเมตต๋าต่อสิ่งใดสิ่งนึ่ง มันก็จะลดทอน ความหันแก่ตั๋วของเฮามันจะน้อยลงไป มันจะน้อยลงไป แต่ทีนี้นะ ศรัทธาญาติโยม เฮามาดูว่า เอ๊ะ แล้วก็ปัจจุบันนี้ถ้าอู้เถิงว่า นอกจากครอบครัวแล้ว เฮาบ่มีความหันแก่ตั๋วต่อใผพ่อง มันก็จะใก้เข้าไป ค่อยใก้เข้าไปนะ ก็ในครอบครัวนั้นก็อาจจะ นอกจากครอบครัวเฮาแล้วก็มีครอบครัวของญาติปี้น้อง ครอบครัวของคนนั้นคนนี้ ตี้เวลาเขามาขอก้ามาอะหยังต่อเฮาก็ เออ สามารถหื้อเขาได้อย่างง่ายดาย สามารถสละความสุขส่วนตั๋ว เพื่อความสุขของคนในครอบครัว ความสุขของลูกของหลาน ตี้ใก้ชิดติดเคียงไปได้ อย่างอี้ก็ถือว่าเป๋นคนตี้มีความเมตต๋าเพิ่มขึ้นมา เป๋นคนตี้มีความหันแก่ตั๋วน้อยลง ถ้าเฮาสามารถขยาย เปิ้นเรียกว่าขยายความเมตต๋าออกไป ออกไป ศรัทธา ขยายความเมตต๋าออกไปต่อเปื้อนมนุษย์ตังหลาย ต่อเปื้อนเกิด เปื้อนแก่ เปื้อนเจ็บตังหลาย เฮาสามารถขยายความฮู้สึกบ่หันแก่ตั๋วนักไปเต้าใด พื้นตี้ของจิตใจ๋ของเฮาตี้เป๋นความเมตต๋า เป๋นความกรุณา ก็จะเพิ่มนักขึ้น นักขึ้น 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 ต่อไปก็จะมีก๋านเสพคุ้น มีความคุ้นเคยกับความบ่หันแก่ตั๋วนักขึ้น ตรงกั๋นข้าม ศรัทธาญาติโยม ตรงกั๋นข้ามกับคนละด้านเลย ถ้าเฮาบ่ฝึกฝนตนเอง ถ้าเฮาบ่ขจัดความหันแก่ตั๋ว ถ้าเฮาบ่มีความเมตต๋ากรุณาต่อสรรพสัตว์ตังหลาย มีแต่จะแก่งแย่งชิงดีต่อคนอื่น ต่อสัตว์อื่น ต่อสรรพสิ่งตังหลายนั้น สิ่งตี้ขยายออกไปก็คือความหันแก่ตั๋ว หันแก่ตั๋ว หันแก่ได้ หันแก่ปากแก่ท้องของตั๋วเอง พยายามแย่งชิงเอามาจากคนอื่น หรือว่าแม้กระทั่งก๋านทำงานด้วยตั๋วเก่าเนี่ย พยายามไขว่คว้าหื้อมีนักขึ้น หื้อมีเพิ่มขึ้น หื้อสุขสบายเพิ่มขึ้น มันก็แน่นอนละ บางส่วนมันก็ไปเบียดเบียนกับคนอื่น เบียดเบียนคนอื่น เบียดเบียนสรรพสัตว์ตังหลาย ก็บ่ได้สนใจ๋ เพราะว่าขอหื้อตั๋วเก่าได้อย่างเดียว ถ้าเป๋นแบบนั้นเนี่ย ความหันแก่ตั๋วมันก็จะขยายวงออกไป ขยายวงออกไป แล้วมันก็ขยายวงเข้ามาหาตั๋ว เอาไปเอามาหันแก่ตั๋วแม้กระทั่งญาติปี้น้อง หันแก่ตั๋วคดโกงได้แม้กระทั่งญาติปี้น้องป้อแม่ ตลอดเถิงแม้กระทั่งลูกของตั๋วเก่า ก็ยังเอาเปรียบเขาอย่างอี้เป๋นต้น ศรัทธา ถ้าเฮาปล่อยหื้อความหันแก่ตั๋วมันขยายวงขึ้นไป ขยายวงขึ้นไป สุดท้ายมันจะยึดกุมจิตใจ๋ของเฮา จิตใจ๋ของเฮาก็เป๋นจิตใจ๋ของคนตี้เปิ้นเรียกว่าเป๋นจิตใจ๋ตี้สกปรก สกปรกไปโดยกิเลสตัณหา ความอยากต่างๆ ความหันแก่ตั๋วต่างๆ เสื้อผ้าสกปรกเปอะเปื้อนนะ ศรัทธา เสื้อผ้าของใจ๊ไม้สอยกา ถ้ามันสกปรกเปอะเปื้อน เฮาก็เอามาซักมาล้าง นำไปซักโดยผงซักฟอกกา นำไปล้างด้วยน้ำยาล้างสิ่งต่างๆ มันก็จะสามารถขาวสะอาดกลับมาดังเดิมได้ เครื่องใจ๊ไม้สอยอื่นๆ เช่น ถ้วยโถโอชามเปรอะเปื้อน คราบโคลนเศษอาหาร เฮาล้างด้วยน้ำ ล้างด้วยน้ำยาสำหรับสิ่งนั้นๆ วัสดุอุปกรณ์ถ้วยโถโอชามของเฮาก็สะอาดในตี้สุด แม้กระทั่งบ้านเรือน เรือนหอตี้อยู่อาศัยของเฮารกรุงรังด้วยฝุ่นละออง เฮาขยันปัดกวาดเช็ดถูเนาะ สักพักก็จะสะอาดน่าอยู่น่าอาศัย สารพัดสารเพสนะ ความสกปรกภายนอกก๋ายของเฮานั้น ถ้าเพียงแต่เฮาขวนขวายเอาใจ๋ใส่ดูแล ดูแลผ่อกอย คอยปัดคอยกวาดก็ขจัดไปหื้อหมดได้โดยบ่ยาก แต่ความสกปรกภายในจิตในใจ๋ของเฮานี้ มันหมักหมมสะสมได้มานมนานแล้ว และก๋านชำระล้างหื้อหมดไปนั้น มันก็บ่ใจ้ของง่าย โดยเฉพาะความหันแก่ตั๋ว ซึ่งโดยทั่วไปแล้ว คนทั่วไปก็อย่างตี้อาตมาว่า โดยสัญชาตญาณของสัตว์ทุกตั๋วต๋น ของคนทุกท่านทุกคน เดิมตีเดิมมานั้น ก็มีความหันแก่ตั๋ว มีความหันแก่ตั๋ว อยากหื้อตั๋วสุขสบาย อันนี้ศรัทธาญาติโยม คือสิ่งตี้เรียกว่าเป๋นความสกปรกภายในใจ๋ ตางพระต้านเรียกรวมๆ ว่ากิเลส ตี้ทำหื้อเกิดความสกปรกขึ้นภายในจิตใจ๋ของเฮานั้น โดยย่อๆ เนาะ โดยเปิ้นเรียกว่าโดยรากเหง้าของมันเนี่ย มันต้องผ่อไปเถิงราก ไปเถิงเหง้าของกำว่ากิเลสเนี่ย ตี้มันทำหื้อเฮาหันแก่ตั๋ว มันทำหื้อเฮาไปเบียดเบียนผู้อื่นเนี่ย มันมีอยู่เพียงสามอย่างเท่านั้นศรัทธา รากเหง้าของมัน พญาปวกพญากิเลสนี่ มันมีอยู่สามตั๋วนะ ก็คือกลุ่มตี้เรียกว่ากลุ่มโลภะ กลุ่มโลภะหรือว่าความโลภเนี่ยศรัทธา ความโลภนี้มันจะกึ๊ดแต่จะได้ใค่จะเอา บ่คำนึงเถิงความถูกต้อง บ่คำนึงเถิงว่าใผจะเดือดร้อนหรือไม่ ขอหื้อเฮาได้อย่างเดียวก็ปอ ศรัทธา บ่ได้สนใจ๋ คนจะเดือดร้อน สัตว์จะเดือดร้อน ใผจะเป๋นอย่างใดกูไม่สน ขอหื้อฉันได้อย่างเดียว ขอหื้อกูได้ กูมี กูดี กูเด่นอย่างเดียวก็ปอ อันนี้คือกลุ่มของความโลภ กลุ่มของตี้สองเนาะ ก็คือกลุ่มของความโขดความเกลียด กึ๊ดแต่จะเบียดเบียนทำร้ายเขาฝ่ายเดียว ใผจะเดือดร้อนฉิบหายก็จ้างมัน ฉันพอใจ๋สะใจ๋ เป๋นใจ๊ได้เป๋นปอ ความโขดนี่มันเฝ้าลนจิตตั๋วต๋นของเฮาตวยนะศรัทธา ความโขดนี้มันบ่ได้ไปเผาคนอื่นเนาะ จะบอกหื้อ เวลาเฮาโขดเฮาเกลียดขึ้นมานะ บ่ว่าโขดหื้อสิ่งใด บ่ว่าโขดหื้อคนใด คนตี้เฮาโขดบางทีเขาบ่ฮู้เรื่องด้วยซ้ำไปนะ เขาบ่สนใจ๋ด้วยซ้ำไป เอาง่ายๆ ขับรถไปเฉี่ยวกั๋นนี่ วูบวับนี่ โอ้ อันปอจะโจนกั๋นละลูนะ โขดหื้อหมอนั้น ด่าบ่านั้นนี่ มีคนนั่งไปตวยเหีย พอมีคนนั่งไปตวยก็ด่า ด่า ด่าบ่านั้น มันเป๋นง่าว เป๋นจึง เป๋นสะปะสะเปะอะ ด่า แต่คนตี้นั่งอยู่ตังข้างก็ฮับเต๋มๆ อะศรัทธา หมอตี้ขับรถอยู่รถแหมกั๋นนี่มันจะไปฮู้เรื่องหยัง มันก็บ่ฮู้เรื่องอะ หมอนี่ก็ด่าตังเพศน่ะ ก๋านด่าเนี่ยศรัทธา ยิ่งด่าเมินเต้าใด ยิ่งโขดเมินเต้าใด มันก็เผาตั๋วเฮาหั้น เหมือนกับสุมไฟ ไฟเผาตั๋วเก่าอยู่หั้น เผาลนตั๋วเก่า หื้อฮ้อน หื้อไหม้ หื้อโขด หื้อเกลียด หื้อมิ่ง หื้อบ่สบายใจ๋อยู่หั้น บางครั้งบางทีเกิดความรุนแรงขึ้นมา ด่าไปตวย โขดไปตวย เกลียดไปตวย ขึ้นอึดอึดอึด ไล่ซับเข้าไป ไล่ซับเข้า บางทีก็สติหลุดเถิงกับไปโจนรถเขากา หรือว่าไปขวางหน้าเขากา ลงบุบลงตี๋กั๋น อันนี้คือความโขดศรัทธาญาติโยม ความโขดเกิดขึ้นตี้คนใด เกิดขึ้นในขณะใด มันก็เผาลนผู้ตี้เป๋นเจ้าของของมัน เหมือนกับเฮาจุดไฟขึ้นมาเผาตั๋วเก่านั่นเองศรัทธา อันนี้กลุ่มตี้สอง กลุ่มความโขด กลุ่มตี้สามนะ ความโลภ ความโกรธ แล้วก็กลุ่มสุดท้ายคือความหลง ความหลงหรือว่าความบ่ฮู้นะ ความบ่ฮู้เรียกว่าอวิชชาเนี่ย ถ้าแปลต๋ามตั๋ว ความโง่งมงายยึดติดในความเห็นและวิธีปฏิบัติผิดๆ แบบฝังหัว หันผิดเป๋นชอบ หันชอบเป๋นผิด นี่ศรัทธา ความหลงเนี่ยคือความบ่ฮู้นะ หันผิดเป๋นชอบ อะหยังตี้ผิดว่า โอ้ เป๋นสิ่งตี้ดีอะ หันสิ่งตี้ดีตี้งามตี้เปิ้นทำกั๋นเนี่ยเป๋นสิ่งตี้บ่ดี บางคนนี่ก็ โอ้ อัน หันคนตี้เปิ้นทำบุญทำตานว่า โอ้ ทำไปเนี่ยมันหยังอี้นะ ทำได้ ไปอุทิศหื้อคนนั้นคนนี้ เฮาบ่หันใผมาฮับเอากับตี๋นกับมือลอ มันจะได้หยัง ตี้ได้แน่ๆ คือตุ๊เจ้าบ่กะได้เอะ หันผิดเป๋นชอบ เปิ้นทำบุญสุนทานทาน เป้าหมายของเปิ้นคือสลัดกิเลสตัณหาความอยากตี้อยู่ภายใน ศรัทธา เพื่อจะหื้อจิตใจ๋ของตั๋วเองนี่สะอาดบริสุทธิ์ บ่หันแก่ตั๋ว อันนี้คือเป้าหมายอุดมการณ์ของก๋านทำบุญทำตาน ส่วนก๋านอุทิศไปหื้อคนนั้นคนนี้ เปิ้นเรียกว่าเป๋นกุศโลบาย ถามว่าได้หรือบ่ได้ ก็มีนิทานธรรมบทนะ รองรับไว้ตี้พระพุทธองค์ได้ทรงตรัสไว้ อย่างตี้เปิ้นมีเรื่องเล่าไว้โลเนาะ เปิ้นบ่ใจ้ว่า โอ้ อัน บ่มีเรื่องตี้มาประกอบ หรือว่าเรื่องเล่าก๋านทำตานเนี่ย ศรัทธาญาติโยม ต้านเศรษฐีคนนึ่งมีลูกตี้เสียชีวิตไปแล้วเนี่ย เอา เสียชีวิตไปแล้ว เศรษฐีคนนี้ฮักลูกคนนี้ขนาดนัก ศรัทธา พอลูกต๋ายไปเนี่ย เศรษฐีก็ยังบำรุงบำเรอลูกอยู่ เอาลูกไปเผาแล้ว ทุกเจ๊านะ ศรัทธา ทุกวันจะต้องหื้อคนใจ๊เนี่ยเอาอาหารไปส่งหื้อลูกตี้อันป่าจ๊านะ เผาไปแล้วนะ ศรัทธา อันนี้หมายความว่าเผาไปแล้ว บ่มีตั๋วมีต๋นเปิ้นต๋ายลูก เผาไปแล้วมีแต่กระดูกก๋องอยู่เอ๊าะเมาะตี้เก๊าไม้หั้นกะ เศรษฐีก็ระลึกเถิงลูก บอกหื้อคนใจ๊นี่ทำอาหารไปส่งทุกวัน ทำอาหารตี้ลูกชอบกิ๋นไปส่ง หวังเพื่อจะหื้อลูกได้เสพได้กิ๋นอาหารนั้น เอา คนใจ๊ก็ปฏิบัติหน้าตี้อย่างถูกต้องตรงเวลา แจ้งบ่าเจ๊าก็ทำอาหารก็ไปส่ง ทำอาหารก็ไปส่งแบบนี้เป๋นประจ๋ำ มาอยู่วันนึ่ง ศรัทธา ฝนตกฟ้าฮ้องน้ำหลากมา ป่าจ๊าตี้อยู่นั้นมันต้องข้ามน้ำต้าไป น้ำต้านองตะลั่นตะลั่น ข้ามไปบ่ได้ คนใจ๊คนนี้ก็เยียะอย่างใด เดี๋ยวกั๋วเจ้านายจะด่า บังเอิญว่า อัน กลับมา กลับมาก็ไปปบใส่อันพระภิกษุสงฆ์ก่ำลังบิณฑบาตอยู่ว่าอั้น บิณฑบาตอยู่ ก็เลยได้เอาอาหารนั้นน่ะไปถวายพระสงฆ์ พระสงฆ์ก็ถามว่า ต้านไปตี้ไหนมาอย่างใดกา โอ้ จะเอาอาหารไปหื้อลูกจายของต้านเศรษฐี วันนี้น้ำนองไปบ่ได้ เอ้า เอาหื้อต้านเนี่ยกลับไป ถ้าต้านเศรษฐีหันอาหารตี้เฮาถือนี่กลับไปบ้านเปิ้นจะเดียดเฮาจะด่าเฮา ก็เลยเอาถวายพระไป โอ้ พระก็อนุโมทนาว่า โอ้ บุญตี้ต้านเศรษฐีทำ บุญตี้ต้านได้ใส่บาตรวันนี้ขอหื้อไปเถิงยังลูกเศรษฐีว่าอั้น โอ้ ศรัทธาญาติโยม ตกเมื่อคืนมา เปรตต๋นนั้นตี้เป๋นลูกเศรษฐีต๋ายไปเป๋นเปรตว่า ศรัทธา ได้ฮับส่วนบุญแล้วกลับมาขอบคุณป้อเปิ้น โอ้ ป้อ ตั้งแต่ผมต๋ายไปวันนี้ผมเพิ่งได้กิ๋นได้บริโภคอาหารตี้ป้ออุทิศถวายอุทิศไปหื้อผมว่า ต้านเศรษฐีก็มาถามอันคนใจ๊ว่า ตึงวันเธอบ่ได้เอาไปหื้อกา ทำไมลูกของฉันน่ะ ถึงได้มาบอกว่าเพิ่งได้ฮับอาหารวันนี้ คนใจ๊เศรษฐีก็เล่าหื้อฟังว่า โอ้ เหตุก๋ารณ์ตั้งแต่ต้นจ๋นจบ จ๋นมาใส่บาตรพระสงฆ์เนี่ย ศรัทธาญาติโยม ตั้งแต่หั้นมาเศรษฐีก็เลยมีความคิดใหม่ ได้เป๋นสัมมาทิฏฐิ ได้เข้าเฝ้าพระพุทธเจ้าว่าเรื่องนี้เป๋นจริงกา พระพุทธองค์ก็ทรงวิสัชนาว่า ต้านเศรษฐี แต่คืนนี้มีเปรตผู้เป๋นลูกมาหาต้านบ่ใจ้กา ก็บอกว่าแม่นแล้ว แล้วเขาว่าอย่างใด ก็เล่าหื้อพระพุทธองค์ฟัง อันนั้นก็คือสิ่งตี้เป๋นพยานหลักฐานของก๋านทำบุญ ศรัทธา เปิ้นจึงทำบุญแล้วเปิ้นจึงอุทิศบุญทุกครั้งหื้อกับสรรพสัตว์หรือว่าญาติมิตรตังหลายตี้ล่วงลับไปสู่ปรโลกไปนะ แต่คนตี้เป๋นมิจฉาทิฏฐิมันว่าทำบุญบ่ได้บุญนะ มันก็ว่าไปเรื่อยของมันนะ แต่จริงๆ แล้วทำบุญเนี่ย ศรัทธาญาติโยม ขณะตี้ทำเฮาก็มีความสุขใจ๋แล้ว ปลื้มใจ๋ อย่างคนตี้เปิ้นเป๋นเจ้าภาพกฐิน บ่าเดี่ยวนี้ก็ โอ้ บางคนเป๋นเจ้าภาพกฐินเป๋นแปดเก้าวัดนะ จิตใจ๋ก็จุ่มอึกมึก มีความสุข บางคนปรารถนาว่าปี๋นี้ขอหื้อได้ทำบุญกฐินสักเก้าวัดเต๊อะ ไปอันเหมารถกั๋นไปทำบุญกฐินต๋ามวัดต่างๆ ไปวัดนู้นออกวัดนี้วัดนั้นนะ ได้เก้าวัดดีใจ๋ ปะโถ ได้ทำบุญเก้าวัด ศรัทธาญาติโยม โอ้ บ่ต้องแค่เก้าวัดอะ ไปตี้เดียวนะ วันตี้ 26 เนี่ย ตี้วัดของท่านอาจารย์พระครูสุเมธธรรมเสวี วัดม่อนฤๅษี อำเภอดอยหล่อ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ กฐิน 300 ก๋องอะ ศรัทธา 300 ก๋อง โอ้ ปี๋ก่อนไปร่วมกับเปิ้นเป๋นต๋าดีม่วน ศรัทธา บ่าแลงนี่ประมาณ 4-5 โมงเนี่ย ก้องแก้ง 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 เสียงอันหยอดเหรียญลงไปในบาตรนะ ซึ่งเปิ้นจะมีวัดต่างๆ ตี้ไปฮับเอาอันกฐิน ตี้วัด เปิ้นเรียกว่ากฐินตกค้างเนาะ เปิ้นไปฮับเอาตี้วัดม่อนฤๅษี มีท่านนายกองค์การบริหารส่วนจังหวัด ต้านได้มาเป๋นเจ้าภาพทอดถวายกับวัดตี้บ่มีกฐินนะ ก็เรียกว่าเป๋นกฐินตกค้างหื้อกับวัดต่างๆ 300 วัด ศรัทธา ปี๋นี้ก็ 300 ปี๋ก่อนก็ 300 วัดวาอารามต่างๆ ตี้บ่ได้กฐิน เปิ้นก็ปากั๋นมาฮับเอากฐินตี้วัดอันม่อนฤๅษี ปี๋ตี้แล้วอาตมาไปร่วมกิจกรรม โอ้ อิ่มอกอิ่มใจ๋ ศรัทธา ไปจ้วยงานครูบาอาจ๋ารย์ ไปจ้วยอู้จ้วยจ๋าตวย แล้วก็ไปหันเปิ้นใส่อัน ใส่บาตรกั๋นน่ะ ศรัทธา แลกเหรียญไปใส่บาตร กิ้งก้อง กิ้งก้อง โอ้ บางคนพอใส่บาตรแล้วก้มผ่อมือดำคึลึ เหรียญเนาะ บางเหรียญต่างๆ มันเสียดสี มันเป๋นฝุ่นเป๋นหยังอีกอะ มือดำไปหมดอะ เออ ได้ใส่บาตร 300 ก๋อง บางพ่องนี่แลกสตางค์ใบมาเลยนะ ใบ 20 ก็มี แบงค์ 50 ก็มี แบงค์ 100 ก็มี มีคนโยมท่านนึ่ง ศรัทธาญาติโยม แลกสตางค์มาแล้วก็เอาเป๋นใบ 500 เอาใบ 500 ไปเลยนะ ไปหยอดตี้อันบาตรนะ ไปหยอดตี้บาตรของอันวัดหัววัดต่างๆ นะ หัววัดต่างๆ เอาไปหยอดในบาตรของหัววัดต่างๆ ไป ก็ลองกึ๊ดผ่อว่าใบ 500 เนาะ 300 นะ 5 3 15 สตางค์ เป๋นสตางค์เต้าใด เออ เปิ้นใส่บาตร แต่เปิ้นภูมิใจ๋ว่าเปิ้นได้ใส่บาตร 300 วัด ศรัทธา ได้เป๋นเจ้าภาพกฐิน 300 วัด ปี๋นี้ก็มีเนาะ ศรัทธา ปี๋นี้มีวันตี้ 26 เนาะ วันตี้ 25 นี้เป๋นวันดา ก็จะเป๋นเหมือนกับวันปี๋ก่อนน่ะเนาะ วันดานี่ก็อย่างตี้อาตมาว่าตะกี้นะ ประมาณสักบ่ายเที่ยงนะ ตั้งแต่เที่ยงไปเถิงปู๊นน่ะ 3-4 ทุ่มปู๊นน่ะ จะมีศรัทธาญาติโยมเปิ้นไปใส่บาตร ใส่บาตรกฐิน 300 ก๋องเนี่ย ไปกั๋นนัก ศรัทธาญาติโยมปี้น้องตังดอยหล่อ ตังจอมตอง ทุกอำเภอ แล้วก็คนตี้เปิ้นไปฮับกฐิน บางคนเปิ้นก็แลกตังค์ไปตวย ใส่ตึงของเปิ้น ใส่ตึงของตั๋วไปทำบุญกฐิน 300 ก๋อง ก็อู้เอิญเจิญจวนเนาะ นิมนต์ครูบาอาจ๋ารย์ตี้ไปฮับกฐินในวันตี้ 26 300 กฐินตกค้างตี้วัดม่อนฤๅษี เดินตางไปเจ๊าๆ หาหน้อย เดินตางไปสักต๋อนเจ๊าเลย 8-9 โมงก็ไปเถิง ไปตะ ไปเตรียม ไปเตรียมต้นกฐิน ซุ้มกฐินของตั๋วเก่า เปิ้นจะมีป้ายหื้อ สำหรับวัดตี้ไปฮับกฐินนะ มีจุดตี้ตั้งหื้อ เฮาก็เอาแผ่นไวนิลไปติดไปตั้ง ประดับประดาของใผของมันหื้องาม ประดับประดาซุ้ม อันนี้วัดหยัง อันนี้วัดหยัง เปิ้นจะนี่เอาปานแว่นฟ้าไปวางเหียเนาะ ปานแว่นฟ้า เอาบริขารกฐินอย่างต่างๆ ไปตั้งไปวาง เอาบาตรไปเตรียมไปตะ ไปตั้งไว้ เอาต้นสตางค์ไปปักไว้ ดูแลของใผของมัน ซุ้มใผซุ้มมันจะไปกวนกั๋น เอาไปตั้งหื้อเรียบร้อย ประดับประดาตกแต่งเรียบร้อย อย่างน้อยต๋อนเที่ยงเนี่ย ศรัทธา ตี้เปิ้นเดินตางมาแต่ละตี้ละแห่ง เปิ้นจะมาใส่บาตร เปิ้นจะได้ตันใส่ ถ้าเฮาไปจ๊าไปขอยก็จบข่าวนะ เออ คนตี้เปิ้นมาสมทบนี่เฮาก็บ่ได้อ่ะ ถ้าเฮาไปขอยก็ของตั๋วใผตั๋วมันเนาะ ดีบ่ดีไปเซาะหา โอ้ ของเฮาอยู่ตี้นี่อย่างใดล่ะ เขาไม่ญาติก็บ่ฮู้กลับอะ ต่อไปขวายอะ เอาไปหื้อเจ๊า ไปหื้อตันเนาะ จะได้ไปเตรียมไปตั้งไปวาง คนตังหลายเปิ้นก็จะไปใส่บาตรหื้อกับวัดต่างๆ 300 วัดเนี่ย ก็เจริญพรครอบครัวคลื่นสีขาวของเฮา ได้ไปร่วมบุญตี้วัดม่อนฤๅษีกับครูบาอาจ๋ารย์เนาะ หลายคนถามมา ต้านอาจ๋ารย์ลำปางไปฮับได้กา บ่ได้ ของเปิ้นเจียงใหม่เนาะ เปิ้นเอาเฉพาะวัดตี้ตกค้างเจียงใหม่ ลำปางของเฮาบ่มีน่ะ แต่จะมีตี้วัดบรรพตสถิตนี่เนาะ ศรัทธา วันตี้ 25 จะมีกฐินตกค้างอยู่ห้ากอง ตี้เปิ้นจะเอามาทอดถวายตี้วัดบรรพตสถิต เฮาเป๋นสถานตี้หื้อเปิ้นบ่ได้นะ บ่ได้ถวายกับวัดบรรพต ถวายหื้อกับวัดทุ่งโป่ง วัดบ้านไร่ หลายวัดเนาะ ตำบลหัวเมืองสี่วัด ตำบลเมืองปานหนึ่งวัด จะมาฮับตี้วัดบรรพตสถิต ศรัทธาญาติโยมตังหลายมาร่วมบุญตี้วัดบรรพตสถิต บุญกฐินในวันตี้ 25 เฮาก็ลวดมาจ่อมกับวัดวาอารามต่างๆ ตี้เปิ้นจะมามีกฐินตกค้างนี่นะ เฮาก็มาหยอดตวยเปิ้นแหมก็ได้เนาะ แหมสาม แหมห้ากอง เดี๋ยวจะหื้อเปิ้นมาตั้งไว้รอนะ ก็แจ้งหื้อตังเจ้าของกฐินตี้จะมาฮับกฐิน วัดตี้จะมาฮับกฐินตกค้างตี้วัดบรรพตสถิต ก็เตรียมอัน เตรียมสัพพะทนเหียตับ เตรียมของอะหยังต่างๆ ของเฮานะ ตี้ชุดกฐินเนี่ย มาเตรียมไว้จิ เปิ้นจะได้อันมาฮ่ายมาฮอมเฮาตวย เอาบาตรเหีย เอาหยังเหียมาตวยเนาะ คณะกรรมการ คณะทำงานของเปิ้น กฐินตกค้างตี้ลำปาง วัดบรรพตสถิต ห้ากองเนาะ ศรัทธาญาติโยม ใผจะมาร่วมบุญตวยกั๋นก็เจริญปอนได้เลย วันตี้ 25 ต๋อนเจ๊าเฮาจะถวายกฐินของวัดบรรพตสถิตก่อน ปี๋นี้โยมแม่สมจิต ใจเย็นเนาะ วัดประตู๋ต้นผึ้ง คณะศรัทธาวัดประตู๋ต้นผึ้ง พร้อมกับครอบครัวญาติลูกๆ หลานๆ ญาติธรรมของเปิ้นเป๋นเจ้าภาพกฐิน เป๋นลักษณะกฐินสามัคคี ศรัทธา โยมแม่เปิ้นจะเป๋นเจ้าภาพเก๊าหื้อ นอกนั้นก็เป๋นญาติโยมตังหลาย หมู่บ้านสันติภาพ หมู่บ้านศรีพูนทรัพย์ หมู่บ้านธนวัน แล้วก็ญาติโยมลูกศิษย์ลูกหาของต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ตลอดเถิงแฟนรายก๋านของอาตมาภาพ ตี้เปิ้นได้ตั้งใจ๋จะมาร่วมบุญกฐินกับอาตมาและกับต้านอาจ๋ารย์พระมหานพดล ก็จะมากั๋นวันตี้ 25 ขอบคุณสำหรับโรงตานเนาะ โรงตานต๋อนนี้มีประมาณ 20 กว่าโรงแล้วกั๋นเนาะ หันลงจื้อตี้ต้านอาจ๋ารย์ก็มี แล้วก็ตี้แจ้งมาตี้อาตมาก็มีหลายต้านตวยกั๋นเนาะ ศรัทธาญาติโยม แจ้งมาตี้อาตมาก็มีโยมน้องสมจิต อินทรวิจิตร โยมแม่อมรวรรณ เล้ากุล โยมแม่สุขคำ ป่าแลว โยมแม่น้อย อินยาศรี โยมน้องบุญทิลา โยธาเนาะ บ้านหนองยาง แล้วก็อีกหลายๆ ต้าน ตังปี้น้องบ้านหัวทุ่ง บ้านโทก หัวจ๊าง บ้านหนองห้า ก็จะมาร่วมบุญเป๋นเจ้าภาพโฮงตานตวยกั๋น แล้วก็โยมแม่ศรีนวล ชุมภูกุล ฮ่องกอก อี่แม่ว่า อี่แม่จะเอาขนมจ๊อกไป 200 ก่อนนะต้าน อี่ว่า โอ้ เอามาหลายต๋า โยมแม่กาบแก้ว ศรีอินทร์แก้ว ก็จะเอาน้ำมา 10 แพ็ค แล้วก็เอาข้าวแต๋น ข้าวขวบ ข้าวแขวบหยังมาแหม วันก่อนหลวงป้อนรงค์ ประภากโรเนาะ พระอธิการณรงค์ ประภากโร สมภารเจ้าอาวาสวัดประตู๋ต้นผึ้ง เอาน้ำมาถวาย 103 แพ็คเนาะ นิ่มศรีเสงก็ติดต่อมาว่าจะเอาน้ำมาถวาย บ่ฮู้เอามาหรือยัง อันนี้ก็เป๋นโรงทานต่างๆ ตี้เปิ้นจะเอามา ก็มีศรัทธาญาติโยมเปิ้นฮ่ายฮอมปัจจัยสนับสนุน อี่แม่บ่ได้ไปเน่อ ฮอมปัจจัยมา ก็มีหลายต้านตวยกั๋น ก็ต้องขออนุโมทนาบุญเนาะ สำหรับญาติโยมบ่ได้มา อยากจะฮ่ายฮอมกับอันกฐินของวัดบรรพตสถิต ในวันตี้ 25 นี้ ศรัทธาญาติโยม ก็โอนปัจจัยมาตี้บัญชีของวัดบรรพตสถิตเนาะ ของธนาคารกรุงเทพ เลขตี้บัญชี 7550068667 7550068667 นะ อันเลขตี้บัญชีของวัดบรรพตสถิต ธนาคารกรุงเทพ 7550068667 ก็สามารถโอนปัจจัยมาร่วมบุญได้ มาร่วมสนับสนุนสร้างห้องน้ำโตย ศรัทธา กฐินทานปี๋นี้เนาะ บริวารกฐินตี้เป๋นจตุปัจจัยไทยธรรมนั้นก็จะเอาไปร่วมบุญในก๋านสร้างห้องน้ำ ท่านอาจ๋ารย์ได้ปรับปรุงห้องน้ำ ได้สร้างห้องน้ำ อย่างว่านะ ศรัทธา ห้องน้ำสร้างมาเมินมานาน สุขภัณฑ์ก็ดี ปูนอะหยังต่างๆ มันมีอายุก๋านใจ๊งานเนาะ มันเสื่อม มันโทรม มันเก่า มันไป มันแตก มันหยังไป ก็จ๋ำเป๋นต้องบูรณะปรับปรุงซ่อมแซม เปลี่ยนแปลงเสียใหม่ ตี้แป๋งใหม่ก็ 10 ห้องเนาะ ตี้จะไปบูรณะของเก่าก็เป๋น 100 กว่าห้องนะ ศรัทธา ซึ่งตี้วัดบรรพตสถิตเป๋นสถานตี้สำหรับก๋านปฏิบัติธรรมอบรมสัมมนา จ๋ำเป๋นต้องมีห้องน้ำต้อนรับ ดูแลอยู่นักพอสมควร ก็ตี้สร้างเพิ่มก็มี ตี้จะต้องบูรณะปฏิสังขรณ์ก็มี ก็จะอาศัยเมตตาจากญาติโยมตังหลายเนี่ย ได้จ้วยกั๋นเป๋นเจ้าภาพ บางพ่องก็เป๋นเจ้าภาพเป๋นห้องนะ ห้องนึ่ง 25,000 นะ ห้องนึ่ง 25,000 10 ห้อง ถ้ามีเจ้าภาพ 10 ห้องก็ โอ้ สบายไปเลยเนาะ แต่ต๋อนนี้ก็มีเจ้าภาพห้องสองห้อง ก็จะต้องอาศัยปัจจัยตี้จะได้จากกฐินในครั้งนี้ เป๋นบริวารกฐินนี้ เอาไปสร้างห้องน้ำเพิ่มเติม เป๋นตี้ปลดทุกข์หื้อกับคนตังหลาย คนเข้าวัดมาลึกๆๆๆ ถามหาเจ้าอาวาส จะถามหาว่าห้องน้ำไปตางใด ไปปลดทุกข์เรียบร้อยก็เถิงจะไปทำบุญ ไปหาครูบาอาจ๋ารย์ ไปหาสมภารเจ้าอาวาส อันนี้ก็ฝากกับศรัทธาไว้เน่อ จะฝากหื้อฮอมตางอากาศ ทำบุญตางอากาศมาก็ 755-006-8667 ธนาคารกรุงเทพ บัญชีวัดบรรพตสถิต บอกจ๊าๆ หน่อยนะ 755 006 8667 นะ 755-006-8667 ธนาคารกรุงเทพ วัดบรรพตสถิตเนาะ แล้วก็อีกงานนึ่ง ศรัทธาญาติโยมขออนุญาตบอกหื้อกับศรัทธาอี่ป้ออี่แม่ อีกงานนึ่งก็คือตี้วัดพุทธศรีคีรีของท่านอาจารย์วรรณชัย ชยานันโท เป๋นครูบาอาจ๋ารย์ตี้ทำงานร่วมกับคลื่นสีขาวมาเมินนาน ศรัทธา โดยเฉพาะก๋านเผยแผ่ในช่วงวันเสาร์วันอาทิตย์ ตี้ท่านอาจ๋ารย์ลงมาจัดรายก๋าน ลุกจากดอยพุทธศรีคีรีขุนแป๊ะ ลงมาจัดรายก๋านมาเมินเป๋น 20 กว่าปี๋ ก็เป๋นตี้ฮู้จักมักคุ้นของศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายเป๋นอย่างดี ท่านอาจ๋ารย์มีความตั้งใจ๋ในก๋านเผยแผ่ มีความตั้งใจ๋ในก๋านพัฒนาวัดวาอาราม โดยเฉพาะตี้วัดพุทธศรีคีรีนั้นอยู่บนดอยปู๊นนะศรัทธา ท่านอาจ๋ารย์ก็ไปสร้างเจดีย์ไว้บนดอย ปะโถ ศรัทธาญาติโยมเหย เจดีย์ตระหง่านสวยงาม อยู่ตังลุ่มผ่อไปหันเป๋นเด่นเป๋นงาม แล้วก็เปิ้นบ่ได้สร้างโดยวัสดุก่อสร้างแบบทั่วไป ทั่วไปก็จะเป๋นบ่าดินกี่ก็ดี อิฐบล็อกก็ดี อันนี้บ่ใจ้นะศรัทธา เป๋นศิลาแลงล้วนๆ นับผ่อแล้วมี 84,000 ก้อน ก็เท่ากับ 84,000 พระธรรมขันธ์ พระธรรมเตสนาของพระพุทธเจ้ามี 84,000 พระธรรมขันธ์ ศรัทธาญาติโยม ท่านอาจ๋ารย์ได้สร้างสิ่งตี้เป๋นถาวรวัตถุ เป๋นตี้สักการะปู๋จาของจาวพุทธตังหลาย ประดิษฐานไว้บนดอย ซึ่งก็จะอยู่ไปแหมเมินนานเสี้ยงจิรกาลอันนาน จ๋นกว่าจะเถิงสมัยของศาสนาของพระศรีอริยเมตไตรเจ้า เป๋นตี้เคารพสักการะปู๋จาของศรัทธาญาติโยมพุทธศาสนิกชน บ่ได้สร้างไว้เพื่อเป๋นความสวยงามอย่างเดียว เอาไว้เป๋นตี้แสวงบุญของญาติโยมตังหลาย เดินตางไปตี้ขุนแป๊ะเนาะ ตำบลขุนแป๊ะ อำเภอจอมตองนั้น จะได้ไปกราบไหว้สักการะปู๋จาพระธาตุ สารีริกธาตุของพระสัมมาสัมพุทธเจ้า ก็เจริญปอนศรัทธาญาติโยมเนาะ ได้จ้วยกั๋นสนับสนุนครูบาอาจ๋ารย์ ซึ่งเปิ้นจะทอดถวายกฐินในวันตี้ 26 เนาะ 26 ตี้จะเถิงนี้ ก็เดี๋ยวชั่วโมงหลังถ้ามี อาตมาจะมาแจ้งเลขตี้บัญชีเนาะ ของท่านอาจ๋ารย์วรรณชัย ชยานันโทเนาะ เผื่อศรัทธาญาติโยมอี่แม่ไปบ่ได้ ท่านอาจ๋ารย์ ถ้าอี่แม่โอนปัจจัยไปเอาเน่อ อี้นะ โอนปัจจัยไปตี้บัญชีของวัดพุทธศรีคีรีเลย บางพ่อง เออ ใจ้ๆ อาจ๋ารย์เนี่ย บ่เอาเน่อ ถ้ามีเลขตี้บัญชีเปิ้นก็โอนไปตี้บัญชีเปิ้นดีกว่า จะสะดวก ถ้ามาตี้อาตมานี่จะต้องไปแลกตังค์ จะไปถอนสตางค์มา จะต้องมาใส่ซองหื้ออี่ป้ออี่แม่แหม ถ้าติดต่อไปตี้ต้านอาจ๋ารย์โดยตรง โอ้ วันหลังเปิ้นจะได้มีเวลาเปิ้นจะได้อนุโมทนาหื้อศรัทธาญาติโยมตวย เอาละศรัทธาญาติโยม มีแหมชั่วโมงตังหน้าอยู่ ชั่วโมงนี้ก็จะปั๋นเวลาหื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายได้โทรมาอู้มาจ๋า เอ้า สัก 10 นาทีก็ยังแควนเนาะ 0808844173 เน่อ 0808844173 0808844173 เอ้า มีคนเปิ้นฮอมเพิ่มเติมมาสำหรับวันนี้เนาะ มีแม่จันสม กาวิชัย บ้านทรายใต้ ฮิมศูนย์มะเร็งหั้น ก็ร่วมบุญมาแหม น้องสิริพร นันทิวงศ์ ร่วมบุญมาแหม 500 บาท คุณโยมสมหวัง กำลังว่อง ร่วมบุญมาแหม 100 บาท เจริญปอนโยมแม่พวงผกา ไหว้สาเจ้าต้านมหา เจ้าแม่ เมื่อลำได้โทรหาต้านเนาะ ไปแอ่ว แม่นึกว่าต้าน แม่นึกว่าต้านจะไปอันวัดอันม่อนฤๅษีอะ เออ ไปก่ะ ไปก่ะ วันตี้ 25 แล้วก็จะพิหีบไปอี่แม่ บ่าเดี่ยวจะต้องไปตั้งเครื่องถ่ายทอดสดหื้อเปิ้นเนี่ย เปิ้นจะถ่ายทอดวัน เวลาเที่ยงไปวะ น่าจะไปคืนนี้ น่าจะตี๋รถไปอันม่อนฤๅษีไปตั้งเครื่องหื้อเปิ้น อ๋อ แม่ก็จะไปลอ เออ จะไป นะ อัน จะไปฮอมกฐินนั้นโตค้างนั้นเนาะ เออ เจ้า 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 แล้วแม่จะลวดไปวัดนั้น อันพุทธเจดีย์พวกแหม โอ้ ดี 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 อนุโมทนาบุญกับอี่แม่เน่อ สาธุบุญตวย เจ้า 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 สาธุ แม่พวงผกา เจ้า ลองมาหาต้านก่อนเนาะ เออ นั่นก่ะ หันก่ะ หันก่ะ เจ้า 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 สาธุนะ สาธุโยมแม่ เจริญปอนแม่ดวงดี นารัตตะ น้ำรัตน์ จอมทอง เจ้า ลุกเดี๋ยวนี้ โน้ ตื่นเดี๋ยวนี้ ลุกตื่นบ่าเดี่ยวก็โทรมานี่ ฮะ เปิ้นอู้หยังหมู่เลี้ยงอะ โทรมานี่ หมู่เลี้ยง โอ้ บ่ได้ความอะ เออ สาธุ สาธุ อ่ะ ตื่นมาก็ลุกล้างหน้าล้างต๋าเน่อ จ้ะ เออ ตื่นมาได้ฟังธรรมะก็สุขใจ๋ละ เออ วันหลังฝากไว้สัก 10,000 เน่อ ปุ๊บน่ะ ฮะ ฮะ วัด ก็วัดตี้ดอยปุ้นน่ะ วัด ฮะ วัดหยัง วัดหยัง ฮะ วัดดอย เออ ดอย มีดอย ว่า ฮะ เออ วัดพุทธศรีคีรี วัดดอย วัดดอยหั้นน่ะ หืม จ้ะ จ้ะ แม่นไว้เด้อ เจ้า ได้โยมแม่ ได้ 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 เจ้า เจ้า เออ อ้าว อ้าว ขอบคุณ ขอบคุณ เจ้า อ้าว สาวสะเมิงมาแหมละ แม่อุ๊ยอิน แม่สาบสะเมิง จะปะกั๋นก่อนี่ พุทธศรีคีรีนี่ แม่อุ๊ยละเนาะ แม่อุ๊ย ไปก่อ ตอนแรก อ่ะ ไปก่อ ไปพุทธศรีคีรี ฝากใจ๋ไปเน่อ ฮะ เอ๊ะ เกเรเกตุงนี่ หึ มันมีสองเท้าไปบ่ได้ โอ้ นี่ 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 อนุโมทนาตวย เออ บ่ได้จะปะ บ่ได้จะหัน เปิ้นบอกว่า แม่อุ๊ยบอกว่า ตายไปเถอะ แม่อุ๊ยหันหน้าพ่องเนาะ หืม ให้ใผ ท่านนะกะ โอ้ ก็ยังหันยังได้อ่ะ ท่านเจ้าคุณ เจ้าคุณจอมทองก็อยู่ในโทรศัพท์นี่ละ เออ พระครูอบอกเจ้าว่าก็อยู่ในโทรศัพท์นี่ ละ เออ แล้วใผ ใผมันอยู่อ่ะ แม่อุ๊ยเอิญ พระครูสังวรที่วัดไชยมูลก็อยู่ในโทรศัพท์แม่อุ๊ยละ เออ เออ เหงาๆ ง่อๆ มาก็คอ เออ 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 สบายใจ๋ เออ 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 จ้ะ จ้ะ ห้ามเหงา คิดถึงนะ ไหว้สานะเจ้า สาธุโยมแม่ สาธุ บุญฮักษาเน่อ บุญฮัก ปะอยู่นะ เขาควายลังว้องอยู่กันนะ สังควายลังว้องอย่างของหลวงปู่เนาะ จ้ะ สาธุ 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 อ่ะ เจ้า อ้าว แม่จันทร์ศรีสุขา เจริญปอนโยมแม่ เจ้า สาธุ สาธุ เสียงผิดไปน่ะ เป๋นหวัดก็ อ๋อ เกือบแล้ว เออ กิ๋นยาให้แน่ กิ๋นฟ้าทะลายโจรก็หายละ แหมสักหน่อยก็จะเป๋นละ นี่ก็เหมือนกั๋นนะ เออ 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 แสบ เจ้า แม่ก็ไปหลูเน่อ ฮะ วัดอะหยังก่อน่ะ วัดอะหยัง เปิ้นจะไปตักบาตรน่ะ ฮะ นี่เขาก็ไปอยู่ อ๋อ วัดม่อนฤๅษีก่ะ เออ นั่นแหละ วัดม่อนฤๅษี เจ้า ปะกั๋นเนาะ เจ้า เจ้า สาธุ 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 เจ้าแม่ เจ้า บุญ มีสุขเน่อ บุญฮักษา เจ้าแม่ สาธุ สาธุ เจ้า สาธุ อ้าว เจริญปอนแม่นิด กรสวรรค์ พรรษาเจ้า พรรษาเจ้า เจ้าแม่ อันนี้ เนี่ยก็กฐินของวัดเนี่ยก็ม่อนฤๅษี เจ้าแม่ ว่าใด ตี้ 300 วัดนั่นไง สาบาน อย่างก็ พระพุทธศรี พุทธศรีคีรี เจ้า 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 อันแม่ขอหันนั้น ฮอมตี้วัดม่อนฤๅษี 200 เนาะ เจ้า แล้วก็พุทธศรีคีรี 100 เนี่ย เจ้า เดี๋ยวจะโอน เจ้าแม่ เจ้า แล้ววัดของนั้นท่านบ่มีกะ อ๋อ วันตี้ 25 กะ มีกะ โอ้ มีเหมือนกั๋นนะ บอกตะกี้ลูก ฟังวัดนึ่งเป๋นวัดนึ่ง มันหลายวัด หลายวัด เจ้า สาธุนะแม่นะ เจ้า เจ้า เดี๋ยวก็ฮอมวัดของท่านตวยเน่อ เจ้าแม่ 100 เจ้า วัดพุทธศรีคีรี 100 วัดอันบรรพต 100 วัดหยังแหม วัดอันม่อนฤๅษี ม่อนฤๅษี 200 กะ ม่อน วัดอันเนี่ยก็ตี้วัด 300 ต้น 300 วัดนั่นแหละ กับม่อนฤๅษีนั่นน่ะ ม่อนฤๅษี 200 เจ้า โอเค พุทธศรีคีรี 100 แล้วก็วัดของท่านแหม 100 เจ้าแม่ เป๋น 400 เนาะ เจ้า สาธุนะแม่นะ เจ้า เจ้า สาธุ สาธุเจ้า ร่วมอนุโมทนาบุญเจ้า จ้า อ้าว ป้อบุญธรรม โป่งหนอง เจริญปอนโยมป้อ ครับ ไหว้สาครับท่าน ปะกั๋นก่อนี่ วัดม่อนฤๅษีไปแอ่วก่อ วัดม่อนฤๅษีนี่คงจะไปวันตี้ 12 นะครับ อ๋อ 12 ปู๊นเอาเนาะ เปิ้นมี 12 ครับ เข้าปริวาสเนาะ วันตี้ 20 นะ 26 นี่ไปบ่ได้เตื้อ โอ้ ครับผม อิดอยู่ 25 26 นี่หลายงานล้ำไป ครับ หลายงานล้ำไปเนาะ ตางนี้ก็มี เออ ใจ้ก่ะ เออ งานหลายก๋านหลายงาน จ้ะ ปากตางเจริญวันตี้ 12 ปะม่อนฤๅษีเนาะ เออ จ้ะ จ้ะ เอา ปะกั๋น ปะกั๋นเนาะ สาธุ ครับ สาธุ อี่ป้อบุญฮักษาป้อเน่อ ครับ สาธุ ป้อบุญธรรม โป่งหนอง เจริญปอน ป้อเศรษฐ์ แม่นวล ยุบแก้ว ครับ ไหว้สาครับ เจริญปอนอี่ป้อ ครับ เดี๋ยวนี้ อยู่ไหนจัดรายก๋านอยู่บรรพตสถิตกา วัดบรรพตสถิตโยมป้อ ครับ หนาวก่อ โอ้ เดี๋ยวนี้ หนาวนะ หนาวนะ ตังเพนะ ครับ ครับ ตังเพอากาศหนาว ครับ ม่อนฤๅษีนี่ โอ้ ได้ไปหลายเนาะ 300 วัด 300 วัดนะ ได้บุญ 300 วัด พุทธศรีคีรีแถมนะ เออ ได้บุญ 300 วัดเน่อป้อเน่อ ครับ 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 ก๋ำลังใจ๋ ไหว้สาครับ สาธุ สาธุ บุญกับอี่ป้อเน่อ สาธุ สาธุ อ้าว อ่ะ ญาติโยมตังหลาย อ้าว สายนี้มาอีกสายนึ่ง เจริญปอนแม่ฟองล่ะ เจริญปอน เจริญปอนโยมแม่ โอ้ หายไป อ้าว แม่อมร เจริญปอนแม่อมร เออ ไหว้สาท่าน เจ้าแม่ กฐินนี่มันมีจัดกั๋นหลายเนาะค่ะ เจ้า เจ้าแม่ เจ้า แม่ก็วันตี้ 26 ก็มีตี้เนี่ยกะ ตี้ปฏิบัติธรรมของหลวงปู่ทองน่ะ อ๋อ เจ้า เจ้า มีวันเดียวกั๋นเลยว่ะ อ๋อ เจ้าแม่ ตะกี้แม่ก็บ่ตันได้จดอันนั้นสักกำ เจ้า ตันจดสักกำละ เออ วัดดอยนี่ป๊นไปละ วัดดอยมีวันตี้ 18 ไปขันนี่นะ เจ้าแม่ เออ ตี้หลายตี้วัดม่อนฤๅษีก็ขออนุโมทนาด้วยเน่อ เจ้า เจ้าแม่ บุญฮักษาแม่เน่อ เจ้า เหมือนกั๋น ท่านพระมหาก็ฮักกั๋นเน่อ สาธุเน่อ เจ้า สาธุ สาธุ เจ้า อยู่ดีมีสุข เจ้า อ้าว อีกสายนึ่ง แม่หลงบ้านบวก เมืองลี้ ละปูน เจริญปอนโยมแม่ เจ้า นั่นนะ เจ้าแม่ เออ วิทยุดับแสบ เออ วิทยุดับแสบกา เจ้า โอ้ เดี๋ยวขอเช็คใหม่เน่อ วิทยุใหญ่ลูกกะบุ อ๋อ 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 เดี๋ยวขอเช็คใหม่กำ ขอเช็คใหม่กำ ได้ เข้าก่อนเนาะ จะนู่นมีไฟพุ้นเนาะ เออ เจ้า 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 อีแม่ขอเช็คใหม่กำเน่อ สาธุ สาธุ เจ้า